자, 이청원 목사님, 이제 전반적으로 여기서 이제 녹음을 전담을 하고 있는데, 보편적으로 들어보면 어떠한 소리들이 가장 많이 나는지 한번 애국 시민들에게 한번 말씀을 해 주십시오. 한 달 전까지는 기계음 소리가 많이 났는데, 그 이후로는 지금 기계음 소리보다 사람이 이렇게 직접 돌을 움직일 때 돌을 끌면은 끌리는 소리, 그다음에 사람이 걸어가는 그 소리, 이런 소리들이 지금 이 녹음 내용에 보면 가까이에서 작업을 하는 것으로 지금 추정이 돼요. 그러면 시간대로 봤을 때 네네. 어떤 시간이 가장 많이 활발하게 밑에서 움직이는지 한번 말씀을 한번 해 주시죠. 저녁 시간대는 7시 이후에 활발하게 진행되는 것을 여러 번 관측했습니다. 지금 이제 뭐 7시 한 4, 50분 가까이 되는데, 제가 여기 와서 들어봐도 상당한 소리가 들리는데, 이 시간에 가장 많은 활발한 소리가 들린다 이거죠? 네, 7시에서 한 8시 전후에서 그때 가장 소리가 많이 녹취가 되고, 물론 뭐 24시간 지금 작업은 되고 있어요. 왜냐하면 녹음한 내용을 들어보면 작업은 24시간 되고 있고, 그리고 낮 시간대에도 이 주기적으로 작업이 되는 것을 그 시간대가 있습니다. 그러면 이제 우리 목사님께서 녹취를 할 때마다 결과적으로 물을 다 뺀 상황에서 녹취를 하는 거죠? 그렇죠. 지금도 물을 이렇게 완전히 뽑으니까 이렇게 크게 지금 지하의 작업 소리가 바로 지금 들려오는 거죠. 그러면 난굴사 특수 핀 마이크가 네네. 천반 밑에서 지금 소리를 녹취하는 거죠? 그렇죠. 자, 우리 애국 시민 여러분, 여기는 난굴사가 5월 25일 50mm 시추 케이싱 작업을 했던 남양주 수석동 야산 지역입니다. 여러분들이 지금 지하 18m 전후 지점에서 들려오는 소리를 일제 소니에서 녹음이 되고, 또 따로 스피커음을 통해서 여러분들이 여러 소리를 여러분 지금 들었습니다. 과연 이 소리가 국방부에서 말하는 지하 바람 소리인지, 아니면 난굴사가 말하는 땅굴과 관련된 작업 소리인지, 이 판단은 바로 대한민국 자유주권을 사랑하는 우리 애국 시민들이 스스로 판단해 주시기를 간곡히 부탁을 드리겠습니다. 남침 땅굴은 진실입니다. 이제 우리 목사님께서 녹취를 할 때마다 결과적으로 물을 다 뺀 상황에서 녹취를 하는 거죠? 그렇죠. 지금도 물을 이렇게 완전히 뽑으니까 이렇게 크게 지금 지하의 작업 소리가 바로 지금 들려오는 거죠. 그러면 난굴사 특수 핀 마이크가 네네. 천반 밑에서 지금 소리를 녹취하는 거죠? 그렇죠. 자, 우리 애국 시민 여러분, 여기는 난굴사가 5월 25일 50mm 시추 케이싱 작업을 했던 남양주 수석동 야산 지역입니다. 여러분들이 지금 지하 18m 진행되는 것을 여러 번 관측했습니다. 지금 이제 뭐 7시 한 4, 50분 가까이 되는데, 제가 여기 와서 들어봐도 상당한 소리가 들리는데, 이 시간에 가장 많은 활발한 소리가 들린다 이거죠? 네, 7시에서 한 8시 전후에서 그때 가장
소리가 많이 녹취가 되고, 물론 뭐 24시간 지금 작업은 되고 있어요. 왜냐면 녹음한 내용을 들어보면 작업은 24시간 되고 있고, 그리고 낮 시간대에도 이 주기적으로 작업이 되는 것을 그 시간대가 있습니다. 그러면 맞는데 그 이후로는 지금 기계음 소리보다 사람이 이렇게 직접 돌을 움직일 때 돌을 끌면은 끌리는 소리, 그다음에 사람이 걸어가는 그 소리, 이런 소리들이 지금 이 녹음 내용에 보면 가까이에서 이 작업을 하는 것으로 지금 추정이 돼요. 그러면 시간대로 봤을 때 네네. 어떤 시간이 가장 많이 활발하게 밑에서 움직이는지 한번 말씀을 한번 해주시죠. 저녁 시간대는 7시 이후에 활발하게 자, 이청원 목사님, 이제 전반적으로 여기서 이제 녹음을 전담을 하고 있는데, 보편적으로 들어보면 어떠한 소리들이 가장 많이 나는지 한번 애국 시민들에게 한번 말씀을 해 주십시오. 한 달 전까지는 기계음 소리가 많이